ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، ޕްރޮގްރާމުގެ އެހުންތެރިންނަށް އެނގިވަޑައިގަންނަވާ ފަދައިން ރޭގެ ޕްރޮގްރާމް ނިންމާލިއިރު، އަލްއުސްތާޛް މޫސާ އަންވަރު ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވީ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ދިމާވި، ޚާއްޞަކޮށް ޔޫސުފް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން ދިމާވި ހިތާމަވެރި ޙާދިސާތަކާ އެކަންކަން އެގޮތަށް ވުމަށް މެދުވެރިވި ސަބަބުގެ މައްޗަށް. އެހެންކަމާއެކު، އެހިސާބުން ވާހަކަ ކުރިޔަށް ގެންދިއުމަށް މިރޭ އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރަށް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރައްވަނީ، ކަލޭގެފާނު ޔޫސުފްގެފާނު އަޚުންނާއެކު އެކަލޭގެފާނު ކުޅުއްވަން ފޮނުއްވި ދުވަހު ވިދާޅުވިއޭ، މި ޖަންގަލީގެ ތެރެއިން މިނިކާވަގެއް އެކަލޭގެފާނު ކާލަފާނެތީ ތިމަން ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައިގަންނަވަމޭ. އެންމެ ފަހަރަކުވެސް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަކުން ކަލޭގެފާނު ހަނދުމަފުޅެއް ނެތޭ. އެކަމުގެ ޢުޤޫބާތެއް ގޮތުންނޭ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެ ޙާދިސާ މެދުވެރި ކުރެއްވީ. މީ އަލް ޤިޞަޞުލް އަންބިޔާ އަލް މުސައްމާ ފިލް ޢަރާއިސް ވަލް މަޖްލިސްގަ ބަޔާން ކުރައްވާފައިވާ ވާހަކައެއް. އިބްރާހިމް އަޙްމަދު. އެހެންވީމަ، މި މޫސާ އަންވަރުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް މި އެނގުނީ، އަޅުގަނޑުމެން ހުރިހާ ވަގުތެއްގަސް ﷲ ތަޢާލާގެ މަތިން ހަނދުމަ ކުރަން ޖެހޭނެ ކަމަށް، އެއީ އަޅުގަނޑުމެން އެއްވެސް ޙާލެއްގަ ހަނދާން ނައްތާލައިގެން ނުވާނެ ފަރާތެއްކަން. ދެން މި ތާގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ސޫރަތު ޔޫސުފްގެ 100 ވަނަ އާޔަތަށް. މި އާޔަތުގެ، ورفع أبويه على العرش وخروا له سجدا. އެހާ ހިސާބުން އަޅުގަނޑުމެންގެ ވާހަކައިގެ ތަފްޞީލު މި ދެވުނީ. ދެން ފަހަތުން މި އަންނަނީ، وقال يا أبت هذا تأويل رؤياي من قبل قد جعلها ربي حقا. އާދެ، މިއާ މެދުގަ ވާހަކަ ދައްކާއިރު، މިކަން މިހެން ހިނގުމުން ޔޫސުފްގެފާނު ވިދާޅުވަނީ، ކުރިން އަޅުގަނޑުމެން އިޝާރަތް ކުރި މި ސަޖިދަ ކުރުމާ، މި ކުރުނީސް ކުރުމާ، އެ ކަންތައްތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު ބަލާނީ މި ކުރުނީސް ކުރީ ކަމަށް. އެހެން ކުރުނީސް ކުރުމުގެ ކަންތައްތަކަށް ފަހުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، މީ ކުރިން ތިމަން ކަލޭގެފާނު ކިޔާދެއްވި ހުވަފެންފުޅުގެ ތަޢުބީރެއް. އެ 11 ތަރިޔާ އިރާ ހަނދު ތިމަން ކަލޭގެފާނަށް ސަޖިދަ ކުރާތީ ދެކެވަޑައިގެން ހުވަފެނުގެ ތަޢުބީރެއް މިހާރު މިތާގަ މި ވެގެން ދަނީ. ކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް އަރިހުގަ އެ ހުވަފެނެއްގެ ވާހަކަ ސިއްރުކުރަން އަމުރުކުރި ހުވަފެނުގެ ތަޢުބީރެއް މިތާގަ މި ބަޔާންވެގެން މިހާރު މި ދަނީ. އަދި އެކަލާނގެ ތިމަން ކަލޭގެފާނު މިޞްރުގެ ޙާކިމެއްކަމުގަ ލިޔުއްވުމުގެ އަސްލު ސަބަބެއްކަމުގަ ވެގެން ދިޔައީ ވެސް މި ހުވަފެނެއް. އެހެންވީމަ އެ ހުވަފެނުގެ ތަޢުބީރެއް މިހާރު. އަދި ތިޔަބޭކަލުން ބާދިޔާއިން، އޭގެ މާނައަކީ މިޞްރަށް އައުމުގެ ކުރިން އެ ފަލަސްޠީނުގެ ބިމުގައި އުޅުނު ހިސާބު. އެހެންވީމަ ރަށްފުށުން މިތަނަށް ވަޑައިގަންނަވޭނެ ގޮތް ﷲ އިރާދަ ކުރެއްވި. އަދި ވިދާޅުވީ، ﷲ ތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވައިފި ނަމަ، ސަބަބުތައް އެކަމުގަ ލައްވައޭ. އެހެންވީމަ، އަޅުގަނޑު މިތާގަ މި ވާހަކަޔަށް ދާއިރުގަ މި އާޔަތުގެ ފަހަތުކޮޅުން އަންނަ ބައެއް މި އަންނަނީ. އެހެންވީމަ، ކޮންމެ ކަމަކަށް ސަބަބުތަކެއް ލައްވައޭ. އަދި އެކަންކަން ފަސޭހައިން އަވަހަށް ވާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވައޭ. އެހެން ކަމެއް ހިނގަންޏާ އެކަމަކަށް ސަބަބުތަކެއް ލައްވައޭ. އެހެންވީމަ، ކުރިން އެ ހުވަފެން ފެނުމާ އެކަމާ ގުޅިގެން އެއާ ފިޔަވަޅުތަކަކީ މި ކަންތައްތައް ތިޔަބޭކަލުންނަށް ފަސޭހަވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ސަބަބުތަކެއް. އެކަންކަން އެގޮތުގަ ހިނގާ ގޮސް މި ހުރިހާ ކަމެއް މެދުވެރިވެ، ދެން ތިޔަބޭކަލުންނަށް މިތަނަށް ވަޑައިގަންނަވޭނެ ގޮތް މެދުވެރި ވާނެ ސަބަބުތަކެއް ގޮތުގައި މިކަން ލައްވާފަ މިވަނީ. ހުވަފެންފުޅު ފެނުމާ، ވަޅަށް ވައްޓާލުމާ، އަދި މިޞްރަށް ގެންދެވުމާ، ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ލެއްވުމާ، އަދި ޖަލުން ނުކުންނެވުމާ، މިޞްރަށް ތަދުމަޑު ޙާލު އައުމާ، މި ހުރިހާ ކަމެއް ވެސް މި ﷲ މި ތިޔަބޭކަލުންނަށް މިޞްރަށް ވަޑައިގެންނެވުމަށްޓަކާ މެދުވެރި ކުރެއްވި ސަބަބުތަކެއް. އެހެން ކޮންމެ ކަމަކަށް ވެސް އެ ކަމެއް އިރާދަ ކުރުމުގެ ކުރިން ﷲ ސަބަބުތައް ލައްވާ، އެ ސަބަބުތައް ފަސޭހަވާނެ ގޮތް މެދުވެރި ކުރައްވައޭ. އަދި އެކަލާނގެ އިނާޔަތާ އޯގާތެރިކަމާ ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ އެކަންކަން އަވަސްވާނެ ގޮތް މެދުވެރިކޮށްދެއްވައޭ. އެކަލާނގެ ކުޅަދުންވަންތަކަމަކީ ޝަރުޢު ކުރެއްވުމާ، ޚަލްޤު ކުރެއްވުމާ، އަދި އެންމެހާ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވާ ޙިކްމަތްވަންތަ ކަލާނގެ ޙަޟްރަތުން ހިނގަމުންދާ މަތިވެރި ކަންތައްތަކެކޭ. އެއީ އަހަރުމެންނަށް އޭގެ މައްޗަށް ބާރު ފޯރުވޭނެ ކަންތައްތަކެއް ނޫނޭ ޙަޤީޤަތުގަ. ދެން މޫސާ ނިޒާރު. އާދެ، މި ދެންމެ އިބްރާހިމް ވެސް އެ ފާހަގަކުރެއްވި ނުކުތާއިން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، އަޅުގަނޑަށް މި ހަނދާނަށް އަންނަނީ މިހާރު ޔޫސުފްގެފާނު މި އާޔަތުގަ ވެސް އެ ބަޔާންކޮށްދެއްވާފައިވާ ގޮތުން، އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް، ބައްޕާފުޅު ކުރިފުޅުމަތީގަ އެއްބަސްވެ ވަޑައިގެންފި. މިހާރު މި ތަމްސީލުވެގެން މިދިޔައީ އެކަލޭގެފާނަށް އެ ތުއްޕުޅިރުގަ ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅުގެ ވާހަކަ. އަޅުގަނޑުމެން ހަނދާނަށް އާދެ، އެ ހުވަފެންފުޅުގެ ވާހަކަ ބައްޕާފުޅަށް ދެންނެވުމުން އެކަލޭގެފާނު ވިދާޅުވި، ތި ވާހަކަ އެއްވެސް މީހެއް ކައިރީގަ ވިދާޅު ނުވައްޗޭ، ސިއްރު ކުރައްވާށޭ. އެހެންވީމަ، މިހާރު އަޅުގަނޑު މި ފެންނަނީ އެ ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި ހުރިހާ ކަމެއް އެ ކަން ޔަޢުޤޫބުގެފާނަށް ވިސްނިވަޑައިގެންފާ ގޮތަށް ނުވަތަ އެނގިވަޑައިގެންފާ ގޮތަށް ޔޫސުފްގެފާނު އަރިހުގަ ދެންނެވި ގޮތަށް އެކަލޭގެފާނަށް އެ މަޖްދާ ކަރާމަތާ ޢިއްޒަތް ލިބިގެން ގޮސް ނިމިގެން ދާތަން. އެހެންވީމަ، މި ނުކުތާއިން އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ވެސް މިއިން ޢިބްރަތް އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެކަހަލަ އަޅުގަނޑުމެންނަށް ފެންނަ ރަނގަޅު ހުވަފެންތައް އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ ވިސްނާ އަޅުގަނޑުމެން މި ކަންކަމުން ޢިބްރަތް ލިބިގަނެގެން ޢަމަލު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވޭ. ޔޫސުފްގެފާނުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް މި ނުކުތާ ހަމަ ވިސްނާ މިއިން ޢިބްރަތް އަޅުގަނޑުމެން ޙާޞިލު ކުރެވޭނެ. އަންވަރު. އާދެ، ދެން އަޅުގަނޑު މި ބަލާލާނީ ޔަޢުޤޫބުގެފާނު މި ފަނާވަނީ ދުނިޔެ ދޫކުރެއްވި ހާދިސާއަށް ބަލާލާއިރު، އެކަލޭގެފާނުގެ މަރުބަލީގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ފަހު އަޅުކަން ކުރާނީ ކާކަށް ހެއްޔޭ، ކޮން ފަރާތަކަށް ހެއްޔޭ؟ ދެން އަޅުގަނޑު މި ވާހަކަ އޮންނާނީ ކިޔާ ތިބޭފުޅުންނަށް ދަންނަވާފަ، އެކަލޭގެފާނުގެ އެ ސުވާލުގެ ޖަވާބުގަ އެ ކުދިން ދަންނަވަނީ، އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ ކާބަފައިންގެ ދީނަށޭ ތިމަންމެން ތަބާވާނީ. އޭގެ ފަހުގަ ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޔޫސުފްގެފާނަށް އަމުރު ކުރައްވަނީ ނުވަތަ ވަޞިއްޔަތް ކުރައްވަނީ އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރައްވާފި ކަމުގަ ވާ ނަމަ، ނުވަތަ ދުނިޔެ ދޫކުރެއްވުމުން ބައިތުލް މަޤްދިސަށް ގެންދަވާ އެކަލޭގެފާނުގެ ކާބަފައިކަލުންގެ އަރިހުގަ ވަޅުލެއްވުމަށް. އޭގެ ފަހުގަ ޔޫސުފްގެފާނު އެކަލޭގެފާނު ބައްޕާފުޅު މި ދުނިޔެ ދޫކުރެއްވުމުން މި ސަންދޯކެއް އަޅުގަނޑުމެން ދިވެހި ބަހުން ބުނާ ކަމަށް ލައްވައިގެން އެ ސަންދޯކު ތެރޭގަ އެކަލޭގެފާނުގެ މި ބައްޕާފުޅު ގެންދަވަނީ. އެ ސަންދޯކާ އެކު މިސްރުގެ ބޮޑުންނާ އެކަލޭގެފާނު ގާތްތިމާގެ ހުރިހާ ބޭފުޅުން ގެންދެވި. އަދި މި ތަނުގަ ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، މި ދުވަހަކީ އެކަލޭގެފާނުގެ ޔަޢުޤޫބުގެފާނުގެ އަޚް އައިސުވެސް އަވަހާރަވި ދުވަސް، ނުވަތަ މި ދުނިޔެ ދޫކުރެއްވި ދުވަސް. އެ ދެބޭކަލުންގެ އުމުރުފުޅަކީ ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ މި 148 އަހަރު. އެއީ މި ދެބޭފުޅުން ދުނިޔެ އުފަންވެވަޑައިގަތީވެސް އެއްމާބަނޑު ދެބޭންގެ ގޮތުގަ، ނުވަތަ ދެބޭކަލުންގެ ގޮތުގަ، އަދި މި ދުނިޔެ ދޫކުރެއްވިޔަސް އެއް ދުވަހެއްގަ، އެއް އުމުރެއްގަ. އިބްރާހިމް އަޙްމަދު. އާދެ، މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދާ ހާލަތަށް ބަލާލާއިރުގަ، ޔޫސުފް ޢަލައިހިއްސަލާމް މިސްރު ވަޑައިގަންނަވައިގެން މިސްރުގެ ތެރޭގަ އުޅުއްވަމުން ގޮސް އެންމެ ފަހުން ޖަލުން ނުކުމެވަޑައިގެންނެވިއިރު، ފަހުގަ މިސްރަށް އައި ތަދުމަޑުކަމުގެ ހާލަތުގެ ދުވަސްތަކުގެ ވާހަކައެއް އަޅުގަނޑު ކުޑަކޮށް އަދިވެސް މިތާގަ އިޝާރާތެއް ކޮށްލަން އެބަ ބޭނުންވޭ. އެ ކުރިން ތަންކޮޅެއް ކުރިން މޫސާ އަންވަރުގެ ވާހަކައިގަސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރެވޭ މި ޔޫސުފް ޢަލައިހިއްސަލާމް ރޯދަފުޅު ހިއްޕެވި ކަމަށް. ދެން ބައެއް ރިވާޔަތްތަކުގަ އޮންނަނީ ހަގީގަތުގަ އެކަލޭގެފާނުގެ ޢަމަލުފުޅު އެހެން ގޮތަކަށް އެއީ ކެއުން ފަރިއްކުޅުވުން ނުވަތަ ފަރިއްކުޅުވުން މަދުކުރެއްވި ކަމަށް، އެ ބަނޑުހައި ހޫނުކަން އިޙްސާސްވާ މިންވަރެއްގެ މައްޗަށް ދުވާލަކު އެންމެ ފަހަރަކު ފަރިއްކުޅުވުން. އެއީ ފަހަރެއްގަ ހަމަ ރޯދަ ހިފުން ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް މާނަވެސް ކުރެވިދާނެ، ހަމައެކަނި ރޭގަނޑު ފަރިއްކުޅުވައިގެން ދުވާލުގަ ރޯދަފުޅަށް ހުންނަވަނީ ކަމަށް. ދެން މިއާ ގުޅިގެން މި އޭގެ ފަހުގަ ދުނިޔޭގެ ރަސްރަސްކަލުން ވެސް އެމީހުންނަށް މިކަހަލަ ހާލަތްތައް ދިމާވީމަ، އެކަންކަމަށް އިޤްތިދާވެގެން އެކަން ކުރެއްވިކަން އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިންގެ ވާހަކަތަކުން ފާހަގަވޭ. ދެން ޚާއްޞަކޮށް މި ފާހަގަކުރައްވަނީ އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރު ބުނުލް ޚައްޠާބުގެ ޒަމާނުގަ ޢާމު ރަމާދާގެ އަހަރު އައިސްގެން ނުވަތަ އެ ތަދުމަޑުކަމުގެ އަހަރު އައިސްގެން އެކަލޭގެފާނު ވެސް މި އެކަން މި ހައިހޫނުކަމުގެ އިޙްސާސް ކުރެއްވުމަށްޓަކާ މި ފަރިއްކުޅުވާ އުޅުއްވީ ވަރަށް މަދުން ކަމަށް މި ދެން އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވީމަ، އެކަލޭގެފާނު ވިދާޅުވަނީ މި ޢާއްމު ރައްޔިތުންގެ ބަނޑުހައިހޫނުކަމުގެ އިޙްސާސް ތިމަންކަލޭގެފާނަށް ކުރެވޭނީ ތިމަންކަލޭގެފާނު ފަރިއްކުޅުއްވުން މަދު ކުރައްވައި ނޫންހޭ. އެހެންވީމަ މިކަންކަން މިގޮތަށް މި ކުރައްވަނީ. އެހެންވީމަ، މިއީވެސް އަޅުގަނޑުމެން މިކަހަލަ ވަގުތެއްގަ ހަމަ ހަނދާންކޮށްލަން ޖެހޭ ނުކުތާއެކޭ. މި ޙާލަތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް އެނގިވަޑައިގަތީ ﷲ ތަޢާލާގެ ނިޢުމަތް އެކަލޭގެފާނުގެ މައްޗަށް ފުރިހަމަ ވެއްޖެކަން. މި ފަނާވެދަނިވި ދުނިޔެއިން އަލްވަދާޢު ކިޔަން ޖެހިވަޑައިގަންނަވާނެކަން، އަދި މި އެކަމަކީ ކޮންމެ އިންސާނަކަށްވެސް ކުރިމަތިވާނެ ކަމެއްކަން، ދުނިޔޭގަވާ ހުރިހާ އެއްޗަކީވެސް ފަނާވެގެންދާނެ އެއްޗެއްކަން. ކަމެއް ފުރިހަމަވެއްޖެނަމަ ދެން އަންނަން ޖެހޭނީ އޭގެ މަދުވުމަށްކަން. އެހެންވީމަ، ފުރިހަމަވުމަށްފަހުގަ ދެން އެޔަށް އިތުރެއް ނުވާނެ، ދެން އަންނާނެ މަދުވަމުން މަދުވަމުންނޭ. އެހެންވީމަ، އެއީ ނެތުމުގެ ތެރެއަށޭ ދެން އޭތި ދާނީ. އެހެންވީމަ، އެ އުސޫލު ޔޫސުފް ޢަލައިހިއްސަލާމަށް މި ހިސާބުގަ އެނގިވަޑައިގެންނެވި. އެއަށްފަހުގަ އެކަލާނގެ ދެއްވި މަތިވެރި ނިޢުމަތަށް ފަށްފަށުން ޝުކުރު ކުރާ ޙާލުގަ އެކަލޭގެފާނު އެކަމަށް އިޢުތިރާފުވަމުން މި ވަޑައިގަތީ. އެހެން ދެން އެކަލޭގެފާނު މި ދުޢާ ކުރައްވާ ކަމަށް ވަނީ އެކަލޭގެފާނު އަވަހާރަވުން އެދިގެން، اللهم أحينا مسلمين وتوفنا مسلمين. މިފަދައިން ދުޢާ ކުރެއްވި ކަމަށް، ތިމަން ކަލޭގެފާނު މުސްލިމެއްގެ ގޮތުގަ ދިރުއްވާ ދެމެހެއްޓެވި ފަދައިން، އެކަލޭގެފާނު ހަމަ މުސްލިމެއްގެ ގޮތުގަ މި މަރު ގެންނެވުމަށް ނުވަތަ އަވަހާރަވެދާނެ ގޮތް ﷲ ތަޢާލާ މެދުވެރި ކުރެއްވުމަށް. ދެން ބައެއް ރިވާޔަތުގަ އަންނަ ގޮތުން ވެއްޖިއްޔާ، އެކަލޭގެފާނަށްވުރެ ކުރިން މި އެއްވެސް ނަބީ ބޭކަލަކު މި މަރުވުމަށް އެދިވަޑައިގެން ސީދާ ދުޢާ ކުރައްވާފައެއް ނެތޭ. ދެން އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މި ސުވަރުގެ ވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅުގަ އޮންނަވައިގެން ވެސް އެކަލޭގެފާނު ވެސް މިފަދައިން ދުޢާ ކުރެއްވި ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، اللهم في الرفيق الأعلى، މިހެން ތިން ފަހަރަށް އެކަލޭގެފާނު އިޝާރަތް ކުރައްވާ ދުޢާ ކުރެއްވި ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއިން އެނގެނީ ހަގީގަތުގަ މި ބޭބޭކަލުން މި އަޅުގަނޑުމެން މި ނަގަން ބައެއް ފަހަރަށް ހީވާ މާނައެއް ނޫނޭ މި މިތާގަ މި އަންނަނީކީ. މި އަމިއްލައަށް މަރުވުމަށް އެދެނީކީ ނޫނޭ. އެކަމަކު އެބޭކަލުންގެ ހާލަތު، އެ ހާލަތަށް މި ރުޖޫޢަ ވުމާ އެކީގަ ﷲގެ ޙަޟްރަތަށް ދަތުރު ކުރެއްވުމުގެ އުއްމީދު އޮންނަލެއް ބޮޑުކަމުން، ﷲއާ ބައްދަލު ކުރުމުގެ އުއްމީދު އޮންނަލެއް ބޮޑުކަމުން އެބޭބޭކަލުންގެ ދުޢާގަ މިކަން ތަކުރާރު ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އާދައިގެ އިންސާނުން މި މަރު ވާން އެދިގެން މަރުގެ މަތިން މި ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި މުޞީބާތެއް ކުރިމަތިވީމަ ދެން ދުނިޔެއަކު ނުހުންނާނެ. ދެން އަޅުގަނޑަށް ހީވޭ ދުނިޔެ ފަނާވެގެން މި ދަނީއޭ. އަޅުގަނޑު ދެން ދުނިޔެއަކު ނުހުންނާނެ. އަޅުގަނޑުމެންގެ މި ދަރިން ވެސް ދުނިޔެއަކު ނުހުންނާނެ. ދެން އަވަހަށް މަރުވާށޭ މި އުޅެނީ. މިކަހަލަ ޚިޔާލެއް ގައެއް ނޫނޭ މި ބޭބޭކަލުން މި ވާހަކަ ދެއްކެވީ. އެހެންވީމަ މާޔޫސީ ހާލަތުގަ އެހެން ވިދާޅުވަނީކީ ނޫނޭ. މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެކޭ. މުޞީބާއެއް އައިސް އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަމެއް ދިމާވީމަ، ދެން އަޅުގަނޑު މަރުވެގެން މި ދަނީއޭ، ދެން އަޅުގަނޑެއް ނުހުންނާނޭ، އަވަހަށް އަޅުގަނޑު މަރުގަންނަވާންދޭ، މި އުސޫލަށް ދިއުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ހާލަތު ރަނގަޅުވެ، އުއްމީދުގެ މަތީގަ ދެމިތިބެން. އަދި އިންސާނުންނަކީ ދުނިޔެއަށް އަލްވަދާޢު ކިޔަން ޖެހޭ ބައެއްކަން އެކަލޭގެފާނަށް އިޙްސާސް ވެވަޑައިގަތީ. އަދި އެކަލޭގެފާނަށް މި އެނގިވަޑައިގަތީ ދުނިޔެއާ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކީ ވެސް އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލުކުރާ ގޮތަށް ފަނާވެދަނިވި ތަކެތިކަން. އަދި ކަމެއް ފުރިހަމަވެއްޖެނަމަ ދެން އަންނަންވާނީ އެކަމެއް މަދުވަމުންކަން. އެހެންވީމަ، އެކަލޭގެފާނު މި ﷲއަށް ދުޢާ ކުރެއްވި، އަދި އެކަލޭގެފާނު ދުނިޔެއިން ޞާލިޙު ބޭކަލެއް ގޮތުގަ ދުނިޔެ ވަކިވެގެން ދާ ފަރާތެއް ގޮތުގަ މެދުވެރި ކުރެއްވުމަށް ﷲ ތަޢާލާއަށް ދުޢާ ކުރެއްވި. އަދި ޔޫސުފްގެފާނު އެދިވަޑައިގަތީ އެކަލޭގެފާނުގެ ޞިއްޙަތު ސަލާމަތުން ވަނިކޮށް، ހަށިކޮޅުގެ ބާރު ހުއްޓަ އަވަހާރަ ވެގެން ދާނެ ގޮތް ﷲ ތަޢާލާ މެދުވެރިކޮށްދެއްވުމަށް. އެކަލޭގެފާނުގެ ހުވަފެންފުޅު ސީދާވި ވާހަކަ ބަޔާން ކުރެއްވުމުން މާތް ﷲ ވަޙީ ކުރައްވަނީ، رب قد آتيتني من الملك وعلمتني من تأويل الأحاديث فاطر السماوات والأرض أنت وليي في الدنيا والآخرة توفني مسلما وألحقني بالصالحين. މީ ސޫރަތު ޔޫސުފްގެ 101 ވަނަ އާޔަތް. މާނަޔަކީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާއަށް ޢިއްޒަތާ ބާރު އިބަ ރަސްކަލާނގެ ދެއްވީމުއެ، އަދި ހުވަފެނުގަ ހިނގާ ކަންތައްތައް މާނަކުރަން ދަސްކޮށްދެއްވީމުއެ، އުޑުތަކާ ބިން ހެއްދެވީ އިބަ ރަސްކަލާނގެ، ދުނިޔެއާ އާޚިރަތުގަ މިއަޅާ ބައްލަވާ އެހީ ދެއްވަވާ ކަލަކީ އިބަ ރަސްކަލާނގެ، ފަހެ މުސްލިމެއްގެ ގޮތުގަ މިއަޅާ މަރުގަންނަވާނދޭވެ، އަދި ޞާލިޙު އަޅުންގެ ތެރެއިން މިއަޅާ ލައްވަވާނދޭވެ. މީ އަޅުގަނޑުމެންނަށް މި އާޔަތުގެ މާނަޔަށް ދާއިރުގަ ދޭހަވާ ބަޔަކަށް. އާދެ، އިބްނު ޢައްބާސް ވިދާޅުވަނީ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ކުރިން ނަބީ ބޭކަލަކު މިފަދައިން އަވަހާރަވުމަށް އެދި ދުޢާ ކުރައްވާފަ ނުވާކަމަށް. ދެން މިތާގަ ހަނދާންކުރަންވީ، އިސްލާމީ ޝަރީޢަތުގަ މަރުވުމަށް އެދި ދުޢާ ކުރުން އެއީ ހަގީގަތުގަ މަކްރޫހަ ކަމެއް. ފިތުނައިގެ ހާލަތުގަ މެނުވީ އެކަހަލަ ދުޢާއެއް ކޮށްގެން ނުވާނެ. އެ މާނަޔަކީ ދުނިޔޭގަ މި ފިތުނަވެރިކަން ބޮޑުވެ، ދުނިޔޭގަ އުޅެން އޭނަޔަށް އުނދަގޫ ވެއްޖިއްޔާ، އެ ދުނިޔޭގަ ފަސާދައިގެ ކަންތައްތައް ބޮޑުވެއްޖެ، އެ ފަސާދައިގެ ތެރޭގަ ނޫޅުމަށް އޭނަޔަށް މަރުވުން އެދިދާނެ. އެ ހާލަތުގަ ނޫނީ މަރުވުމަށް އެދިގެން ދުޢާ ކުރުމަކީ އިސްލާމީ ޝަރީޢަތުގަ މަކްރޫހަ ކަމެއް ކަމުގަ ލައްވާފަވަނީ. ދެން އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، އަޅުގަނޑު ބޭނުންވަނީ ދެންމެ އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ބަސްފުޅަށް އެއްޗެއް އިތުރުކޮށްލަން. އިސްލާމީ ޝަރީޢަތުގަ މަރު ވުމަށް އެދި ދުޢާ ކުރުމަކީ މަނާ ކަމެއް ކަމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވޭ. އާދެ، ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކުން ސާބިތުވެފައިވާ ގޮތުގަ މަރު މުޞީބާތެއްގެ ސަބަބުން ނުވަތަ ދެރަ ގޮތެއް މެދުވެރިވުމުން ތިމަންނަ މަރުވާނީ ކިހާ އަވަހަކަށް ބާވަ؟ އެހެން ބައެއް މީހުން ހިތަށް އަރާ. އެއީ އެއްގޮތަކަށް ވެސް އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ދުނިޔަވީ ފިތުނައެއްގަ ތިމާ ޖެހިދާނެތީ، އެކަމަށް ﷲ އަށް ބިރުވެތިވާ ހާލަތުގަ، ފިތުނާގެ ޒަމާނުގަ ދުޢާ ކުރެވިދާނެ ތިމަންނަ ދުނިޔޭގެ ހުރުން ތިމަންނަގެ ހައްގުގަ ރަނގަޅުކަމަށް ވާނަމަ، ތިމަންނަ ދުނިޔޭގަ ލަހައްޓަވާނދޭ، އަދި ތިމަންނަ މަރުވުން ތިމަންނަގެ ހައްގުގަ ރަނގަޅުކަމަށް ވާނަމަ، މަރު ގަންނަވާނދޭ. އެކަހަލަ ގޮތަކަށް ދުޢާ ކުރެވިދާނެ. ދެން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ދުޢާ ކުރެއްވި ކަމަށްވޭ، ޝަހީދު މަރަކުން މަރުވުމަށް. އެކަލޭގެފާނު ޝަހީދު ގޮތުގަ އެކަލޭގެފާނު އަވަހާރަވި. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ވެސް ދުޢާ ކުރޭ. އެހެންވީމަ ރަނގަޅު، އެކަމަކު މީގަ އެންމެ ބޮޑު އަޅުގަނޑު ވިސްނަން ޖެހޭ ތަންކޮޅަކީ، މުޞީބާތެއް މެދުވެރިވުމުން ނުވަތަ ދެރަ ގޮތެއް މެދުވެރިވުމުން މަރުވުމަށް އެދޭ އެދުން އެއީ އަސްލުގަ ވަރަށް ގޯސް ކަމެއް. އެ ﷲގެ މިންވަރަށް އީމާން ނުވެވޭތީ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެ ވިސްނެނީ. މުޞީބާތަކީ ﷲ މެދުވެރި ކުރައްވާ ކަމެއް. ބައެއްފަހަރަށް ރަޙްމަތެއް ވެސް އޭގެ ފަހަތުގަ އޮވެދާނެ. އެ ޙިކްމަތެއް އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް ވެސް ނޭނގޭނެ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މި އަޅުގަނޑުމެން ޔޫސުފްގެފާނުގެ ވާހަކައެއް މިހާ ހިސާބަށް އައިރުގަ މި ވޭތިކުރެވެނީ އެންމެ ފަހު މަރުޙަލާ. މި ވާހަކަ ދެކެވޭ އާޔަތަށް އަޅުގަނޑު ވެސް ވިސްނާއިރުގަ އަޅުގަނޑު ފާހަގަކުރެވޭ އެއްޗެއް ދަންނަވާލާނަން. އާދެ، ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޢާއިލާއާ ބައްދަލުވެވަޑައިގަތުމަށް ފަހުގަ، ދެން އެކަލޭގެފާނު މި ކުރައްވާ ދުޢާގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ދަރުސްތަކެއް ލިބިގެން ދާކަމަށް ޤުރުއާން ތަފްސީރު ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވޭ. އާދެ، އޭގެ ތެރެއިން އެއްކަމަކީ، އެ ނުކްތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޮޑަށް ބޭނުންވަނީ ވެސް، އެކަލޭގެފާނަށް މި ލިބިވަޑައިގެންފައިވާ ޖާހާ، ޤަދަރާ، ޢިއްޒަތާ، ޝަރަފާ، ފައިސާޔާ، މި ހުރިހާ ތަކެއްޗާ ހުރެވެސް އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމުން އެއްކިބާވެވަޑައި ނުގަންނަވާކަން. އާދެ، އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމާ، އުޚްރަވީ ޙަޔާތުގެ ސަވާބާ ދަރުމަޔަށް އެދިވަޑައިގެން އެކަމަށް އުއްމީދު ކުރުމުން އެކަލޭގެފާނު ޣާފިލްވެވަޑައި ނުގަންނަވާކަން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ނުކްތާއެއް. އެހެންވީމަ، މި އާޔަތުގަ މިތަނުގަ އެކަލޭގެފާނު އެގޮތަށް އެ ދުޢާ ކުރައްވަނީ. އާދެ، އެކަލޭގެފާނު މި އާޔަތުގެ، އެކަލޭގެފާނުގެ ބަސްފުޅަށް އަޅުގަނޑުމެން ބަލާއިރު މި އާޔަތުގެ ވަކި ހިސާބެއްގަ އެބަ ވިދާޅުވޭ، أنت وليي في الدنيا والآخرة توفني مسلما وألحقني بالصالحين. އެހެންވީމަ މި އާޔަތުން މި ނުކްތާ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދޭ، އެކަލޭގެފާނު އަމިއްލަފުޅަށް އިޢުތިރާފް ވަޑައިގަންނަވާ ޤަބޫލުފުޅު ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެކަލޭގެފާނުގެ ދުނިޔޭގަ ވެސް އެކަލޭގެފާނަށް މަދަދުވެރިވާ، އަދި އުޚްރަވީ ޙަޔާތުގަ ވެސް އެކަލޭގެފާނަށް ނަރަކާގެ ގަދަފަދަ ޢަޒާބު މުއްތި ކުރެވުމަށް މެދުވެރިވާނެ ފަރާތްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެކަން ޤަބޫލު ކުރައްވާކަން. އަދި އެހެން މިތަނުގަ އަޅުގަނޑުމެން ފާހަގަކުރަންވީ ނުކްތާއަކީ، ދުނިޔޭގެ ކިތަންމެ ވަރަށް މީހާއަށް އެމީހާ އުއްމީދު ކުރާ ކަހަލަ ކަންތައްތަކެއް ޙާޞިލުވެގެން ދިޔަސް، ފައިސާގެ ގޮތުން ކަމަށް ވިޔަސް، އަދި އެއީ ޢިއްޒަތާ ޝަރަފުގެ ގޮތުން ކަމުގަ ވިޔަސް، މިއިން އެއްވެސް ކަމެއް ވެގެން ނުވާނެ، އޭނަ ހެއްދެވި ފަރާތް ހަނދުމަކުރުމުން އެއްކިބާވެގެން ވާނެ ކަމަކަށް. އަބަދުވެސް އޭނަ ހުންނަން ޖެހޭނީ އެ ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، އަދި އެ ނިޢުމަތްތަކުގެ އެހީގަ އުޚްރަވީ ޙަޔާތަށް އޭނަޔަށް މަގު އަލިކުރާ ކަހަލަ އީމާންތެރިކަމެއްގާކަން އަދި އެފަދަ ޢަޤީދާއެއްކަން މަތީގަކަން. އާދެ، މި ދުޢާއަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާ ފުންކޮށް ވިސްނާލާއިރުގަ ފެންނަން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އެބަހުރި. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކާ އަޅުގަނޑުމެން ވިސްނާއިރުގަ ވެސް ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް ފާތިޙާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުންނަށް އެ ސޫރަ ބާވާލައްވާފަވަނީ ދުޢާއެއް ގޮތުގަ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަބަދުވެސް ތަކުރާރުވަމުންދާ ދުޢާއެއް ގޮތުގަ. އެ ދުޢާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އަބަދު މި ކުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދަންނަވާ އެއް ވާހަކަޔަކީ، ޔޫސުފްގެފާނު ވެސް އެކަލޭގެފާނުގެ ޙަޔާތުގެ މި ހިސާބުގަ އެ ﷲ އަށް ދެންނެވި ދުޢާ. وألحقني بالصالحين، މިތަނުގަ މި ޞާލިޙުންނާ އެކުގަ ވާ ގޮތަށް އެކަލޭގެފާނު މާނައަކީ އުޚްރަވީ ޙަޔާތުގަ ވެސް އެގޮތުގަ ލައްވާނދޭ. މި ސޫރަތުލް ފާތިޙާ އަޅުގަނޑުމެން ބަލާއިރުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ އެއް ފިލާވަޅަކީ، އަޅުގަނޑުމެން އެކަލާނގެ ނިޢުމަތްތައް ދެއްވި އަޅުންގެ ތެރެއިން އަޅުގަނޑުމެން ލިބުމަށް. އެމީހުން އެފަދަ މީސްތަކުންނަށް ނުވަތަ އެފަދަ މީހުންނަށް ދެއްވި މަގު، ދެއްކެވި މަގު އަޅުގަނޑުމެންނަށް ވެސް ދެއްކެވުމަށް އެދި، އަޅުގަނޑުމެންނަށް އެފަދަ މަތިވެރި ނިޢުމަތް ދެއްވުމަށް އެދި އަޅުގަނޑުމެން އެތަނުގަ އެބަ ދުޢާ ކުރޭ. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ނިޢުމަތް ދެއްކެވި މީހުން، ދެއްވި މީހުންގެ މަގު އަޅުގަނޑުމެން މި އެދެނީ. އެއީ އަޅުގަނޑުމެންނަށް ވާ ޞިރާޠު މުސްތަޤީމަކީ، ސީދާ ތެދުމަގަކީ. އަދި ހަމަ އެ އާޔަތުގެ ފަހުބައިގަ އަޅުގަނޑުމެން އެބަ އެދެމު، غير المغضوب عليهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ކޯފާލައްވާ، އެބައިމީހުންގެ މައްޗަށް ޢަޒާބު ދެއްވި މީހުންގެ މަގު ނޫންކަން. އެހެންވީމަ މި ދެ މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ޔޫސުފްގެފާނު އެ ކުރެއްވި ދުޢާއާ އަޅުގަނޑުމެންނަށް މިވަގުތު އަޅުގަނޑުމެންގެ ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ފާތިޙާގަ މި ފެންނަ މި ދުޢާއާ މި އަޅުގަނޑުމެންނަށް ހަމަ ދާދި އެއްގޮތެއްގަ ތަކުރާރު ކުރެވޭ ދުޢާއެއްކަން. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންގަ ދެނެގަނެ މި ދުޢާތައް ކިޔަމުން ދާއިރުގަ މިފަދަ އީމާންތެރި ކަމެއް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ބޭއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރުކޮށްލައްވަން އުޅުއްވާ އަޅުގަނޑަށް ހީވަނީ. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކާ ހިސާބަށް ބަލާލާއިރުގަ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މިޞްރުގަ ޔޫސުފްގެފާނުގެ އަރިހުގަ 17 އަހަރު ހުންނެވި މުއައްރިޚުން ވިދާޅުވަނީ، އޭގެ މި ފަހުން އެ 17 އަހަރަށް ފަހުގަ ޔަޢުޤޫބުގެފާނު އަވަހާރަވި. އެ އަޅުގަނޑުމެން ކުރިންވެސް އިޝާރަތްކޮށްފަ އޮތީ ޔޫސުފް ޢަލައިހިއްސަލާމް ދުނިޔޭގަ އުޅުއްވި ކަމަށް ވަނީ 110 އަހަރުގަ. އެއީ މިޞްރުގަ އެކަލޭގެފާނު އަވަހާރަވެފަ ވަނީ، ފަސްދާނު ލެވުނީވެސް މިޞްރުގަ. ދެން އަވަހާރަވުމުގެ ކުރިން ޔޫސުފްގެފާނު ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ މިޞްރުން ބައްޕާފުޅުގެ އަރިހަށް ގެންގޮސް އެކަލޭގެފާނު ފަސްދާނު ލުމަށް. އެހެންނަމަވެސް، ޔޫސުފްގެފާނު އަވަހާރަވުމާ އެކީގަ އެމީހުން ކަންތައްތައް ކުރީ ވަޞިއްޔަތާ ޚިލާފަށް. އާދެ، މިޞްރުގަ ފަސްދާނު ލަނީ. އެހެންވީމަ، ދެން މާ ފަހުން މޫސާގެފާނުގެ ޒަމާނުގަ ނާބްލުސްއަށް ޔޫސުފްގެފާނުގެ ސަންދޯއްފުޅު ގެންދެވުނު ކަމަށް ރިވާޔަތްތަކުގަ މުއައްރިޚުން ފާހަގަކުރައްވާފަ ވަނީ. އެއީ، މި ޔޫސުފްގެފާނު އަވަހާރަވެވަޑައި މޫސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ 64 އަހަރު ކުރިން. އެހެން ކަމަށްވެސް އެ 64 އަހަރު ފަހުން މި ސަންދޯއް ނަގައި މި ގެންދެވުނު ކަމަށް އެ ބުނާ ބުނުން. ދެން އަޅުގަނޑުމެން އޭގެ މައްޗަށް ވާހަކަ ދައްކާ އެއާ މެދު ބަހުސް ކުރާކަށް ނެތިން. ކޮންމެ ގޮތެއްގަ ވެސް، އެކަލޭގެފާނު ދުޢާ ކުރެއްވި އީމާންކަންމަތީގަ އަވަހާރަވެގެން ދިޔުމަށް. އެހެންވީމަ، އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މިތާގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަންވީ މުހިއްމު ނުކްތާއަކީ. އެހެންވީމަ، މިހިސާބުން އަޅުގަނޑުމެންނަށް މި ޖެހެނީ މި ވާހަކައިގަ ހުރި ޢިބްރަތްތަކުގެ މައްޗަށް ބަލާލަން. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، މި ވާހަކައިގަ މި ހިސާބަށް އައިރު އަޅުގަނޑުމެން މިވަނީ މި ވާހަކައިން ލިބޭ ޢިބްރަތްތަކަށް ބަލާލަން ޖެހިފަ. އެ ވާހަކަ ނިމުމަކަށް އައީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއިން ލިބޭ ފައިދާތައް އަޅުގަނޑުމެން ކޮންމެހެން ބަލާލަން ޖެހޭ. އާދެ، ޝައްކެއްވެސް ނެތް، ކީރިތި ޤުރުއާނަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާތް ނަބިއްޔާގެ މައްޗަށް ބާވާލެވުނު ވަރަށް މަތިވެރި ފޮތެއް. މި އިސްލާމީ ނުވަތަ އިސްލާމް ދީނުގެ ދަސްތޫރު މި ފޮތުގަ އެކުލެވިގެންވާ ކޮންމެ ޢިބާރާތަކީ މި އުއްމަތަށް ފައިދާ ކުރަނިވި ޢިބާރާތެއް. އަދި ހަމަ އެހެންމެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތަށް މި ފޮތުގަ އެކުލެވިގެންވާ އުސްލޫބްތައް އެކަލޭގެފާނު ހިއްޕަވައިގެން، އެކަލޭގެފާނު ކުރިއަށް ވަޑައިގެންނެވި. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، ބައެއްފަހަރަށް މި ކީރިތި ޤުރުއާނުގަ ނަމޫނާ ބަޔާން ކުރައްވާ ރިވެތި ނަމޫނާތައް މީސްތަކުންނަށް ދައްކަވައިގެން، އެބައިމީހުންނަށް އިސްލާމް ދީނަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް ގޮވާލައްވާފަވޭ. ހަމަ އެގޮތަށް އަނެއްބައި ފަހަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ވާހަކަތަކެއް ބަޔާންކޮށްގެން. ޝައްކެއް ވެސް ނެތް، އެ ވާހަކަތަކެއް ބަޔާން ކޮށްދެއްވަނީ އެއިން ޢިބްރަތެއް ލިއްބައިދީ މީސްތަކުން ﷲގެ މަގަށް ރުޖޫޢަވޭތޯ. ހަމަ އެގޮތުގަ މި ބައެއް އަނެއްބައި ފަހަރު އަޅުގަނޑުމެން މި ފެންނަނީ ނަސޭހަތްތެރި ވާތަން. ހަމަ އެގޮތަށް ނުބައި ކަންތައްތަކުން މަނާކޮށް، ރަނގަޅު ކަންތައްތަކަށް ހިތްވަރު ދެއްވައިގެން މީހުންނަށް ދަޢުވަތު ދެއްވާފަވޭ. އެގޮތުން އަޅުގަނޑުމެން ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަޔަށް ވިސްނާލާއިރު، އަޅުގަނޑުމެންނަށް މި ވާހަކައިގެ ތެރޭގަ ވާހަކަ ލިޔުންތެރިޔަކަށް އެއްވެސް ކަހަލަ ފާޑެއް ނުކިޔޭހާ ފުރިހަމަ ގޮތެއްގަ މި ވާހަކަ އައިއްސަ އޮތްތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި ވާހަކައިގަ ތަރުބަވީ ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ނުވަތަ ފައިދާތަކެއް ނުވަތަ އުސްލޫބްތަކެއް އެކުލެވިގެންވޭ. އަޚްލާޤީ ފައިދާތަކެއް އެކުލެވިގެންވޭ، އިޖްތިމާޢީ ފައިދާތަކެއް އެކުލެވިގެންވޭ، ހަމަ އެހެންމެ އިޤްތިޞާދީ ފައިދާތަކެއް އެކުލެވިގެންވޭ، ހަމަ އަދި އެއާއެކު ސިޔާސީ ފައިދާތަކެއް ވެސް މީގަ އެކުލެވިގެންވޭ. އަޅުގަނޑުމެން މި ބައިތަކަށް ވަކިވަކިން ބަލާލާއިރު، އެންމެ ފުރަތަމަ އަޚްލާޤީ ބަޔަށް ބަލާލާއިރު، އަޅުގަނޑުމެން މި ފެންނަނީ އެންމެ ފުރަތަމަ ވެސް ކެތްތެރި ވުމުގެ ރިވެތި އުސޫލެއް ނުވަތަ ރިވެތި މިސާލެއް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އުއްމަތަށް، އެކަލޭގެފާނުގެ އުއްމަތަށް އަދި މި ފަހުން މިއާ އިސްލާމީ އުއްމަތަށް ވެސް ބަޔާންކޮށްދެއްވާތަން. އެހެން ވެގެން ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ އަސްލު އުއްމަތަށް ބަޔާންކޮށްދެއްވާ މިއޮތީ އެއިން ޢިބްރަތެއް މީސްތަކުން ލިބިގަތުމަށްޓަކާ. އެގޮތުން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އެންމެ ލޯބިފުޅުވާ ދަރިފުޅު ޔޫސުފް ޢަލައިހިއްސަލާމާ ވަކިވަޑައިގެންނެވުމަށްފަހު އެތައް އަހަރުތަކެއް ކެތްތެރިވި. މީ އަސްލުގަ އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތަކީ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ މައްޗަށް ފޮނުވުމަށްފަހުގަ އިމްތިޙާނުތަކެއް ކުރިމަތި ކުރައްވާ ބަޔަކީ، މީހެކޭ. އެ އިމްތިޙާނުތަކުގަ އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. އެ އިމްތިޙާނުތަކުގަ ކެތްތެރިވުމުގެ ނަތީޖާ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ވަރަށް ފޮނިވެގެންދޭ، އަދި ހަމަ އެހާމެ ރަނގަޅު ވެގެންދޭ، އޭގަ ކާމިޔާބު ވެއްޖިއްޔާ. މީގެ ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ވެސް އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ލިބޭ އަނެއް ފައިދާއަކީ، ބައެއް ކަންތައްތައް އެއީ ސިއްރު ކުރަން ޖެހޭ ކަންތައްތަކެކޭ. ހަމަ ދޫމައްޗަށް އަންނަ ކޮންމެ ވާހަކައެއް ނުވަތަ ހިތަށް އަރާ ކޮންމެ އެއްޗެއް އެ ބޭރުކޮށްލުން އެއީ އިންސާނުން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެހެންވެގެން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދަރިފުޅަށް ޔޫސުފް ޢަލައިހިއްސަލާމަށް ނަސޭހަތްތެރިވަނީ، يا بني لا تقصص رؤياك على إخوتك فيكيدوا لك كيدا. ޔޫސުފްގެފާނޭ މި ތި ހުވަފެނުގެ ވާހަކަ ބޭބޭފުޅުންނަށް ކިޔާ ނުދެއްވައްޗޭ. އެއީ ފަހަރެއްގަވެސް އެމީހުންގެ ހިތަށް ޝައިޠާނު ވަސްވާސް ދީގެން ނުބައި ރޭވުމެއް ރާވާފާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ނުބައި ރޭވުމެއް މީހަކު ރާވާފާނެތީ ވެސް ޖެހޭ ދޫ ރައްކާތެރި ކުރަން. އެހެން ނޫނަސް ވެސް އަޅުގަނޑުމެންނަށް ދުލަކީ އޭގެ ޒާތުގަ ރަނގަޅަށްވެސް ނުބައިކޮށް ވެސް ބޭނުން ކުރެވޭ އެއްޗެއް. ރަނގަޅަށް ބޭނުންކޮށްފިއްޔާ ވަރަށް ރަނގަޅު އެއްޗެއް، ނުބައިކޮށް ބޭނުންކޮށްފިއްޔާ ވަރަށް ނުބައި އެއްޗެއް. ހަމަ މިއާއެކު އަދިވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ ކުޑަ ކުދިންނަށް ވަރަށް ރީތިކޮށް އިސްލާމް ދީން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުކަމަށް ޢިބާދަތަށް ހުރަހެއް އެޅިދާނެ ކޮންމެ އެއްޗެއް އަޅުގަނޑުމެން ޖެހޭ ބަޔާންކޮށްދޭން. އެގޮތުން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް މި ބަޔާންކޮށްދެވަނީ ދަރިފުޅާއޭ، إن الشيطان للإنسان عدو مبين. ޝައިޠާނަކީ އިންސާނުންނަށް ހުރި ޢަދާވާތްތެރިއެކޭ. ދަރިފުޅާ ވިސްނައްޗޭ މިކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަ ކުދިންނަށް ނުވަތަ އަޅުގަނޑުމެންގެ ދަރީންނަށް އަޅުގަނޑުމެން ވިސްނާދޭން ޖެހޭ އަބަދުވެސް މި ޝައިޠާނަކީ އެއީ ތިމާގެ ކާރީގަ ހުންނާނެ މީހެކޭ، އެސޮރުގެ މަސައްކަތަކީ ވަސްވާސްދީ މީހުން މަގުފުރެއްދުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ހުރިހާ ކަމަކަށް ނުވަތަ މަނާ ކުރެއްވި ހުރިހާ ކަމަކަށް އެސޮރު މަގުފަހި ކޮށްދޭ. އަޙްމަދު ޢަބްދުލް ކަރީމް. އަދި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ހަސަދަވެރިކަމުގެ ނުބައިކަމާ އޭގެ ސުންޕާކަން އަޅުގަނޑުމެންނަށް އެބަ ދަސްވޭ. އެއީ ވަރަށް ނުބައި ކަމެއްކަން. އެއީ އިންސާނާގެ ނަފްސަށް ވެރިވެގަންނަ އެންމެ ސުންޕާ އެއް ބަލިކަން މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ވަނީ ހާމަވެފަ. އޭގެ ސަބަބުން އިންސާނާގެ ވިސްނުމާ ފިކުރު ހަލާކުކޮށްލާ ކަމާ، އަދި ހެޔޮނުބައި ވަކިކުރުމުގެ ބާރު ކެނޑި ޙައްޤާއި ބާޠިލް އޮޅިގެން ދާކަން ވެސް ޔޫސުފުފާނުންނާ މެދު އެކަލޭގެފާނުގެ އަޚުން ކަންތައް ކުރި ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ބަޔާން ވެއްޖެ. ހަސަދަވެރިކަމުގެ ސަބަބުން ރަނގަޅު ނުރަނގަޅު ވަކިކުރަން ނޭނގޭ ގޮތް ވާކަން ވެސް އެ ހާދިސާ އެނގިއްޖެ. އެހެނީ ހަސަދަވެރިކަމަކީ ހަގީގަތުގަ އެހެން މީހުންނަށް ލިބޭ ނުވަތަ ލިބިފާވާ ނިޢުމަތުން އޭނާ މަޙްރޫމްވުމަށް އެދޭ ކަމެއް. ދެން ހަސަދާގެ ސަބަބުން ވަރަށް ގިނަ، އެންމެ ފުރަތަމަ އުޑުގަ ހަސަދާގެ ސަބަބުން ކުރެވުނު ކުށަކީ ނުވަތަ އަނެއް ވެވުނު ފާފަޔަކީ އިބިލީސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނަށް ސަޖިދަ ކުރުމަށް މަލާއިކަތް ބޭކަލުންނަށް އެންގެވުމުން އިބިލީސް އެކަމަށް އިންކާރު ކުރީ. އެވެސް ހަސަދަވެރިކަމުގެ ސަބަބުން އޭނާ އެކަމާ ބޮޑާވެގަތީ. ހަސަދަވެރިކަމަކީ ބޮޑާކަމާ ކިބުރުވެރިކަން އިންސާނާގެ ހިތަށް ވެރިކޮށްދޭ ކަމެއް. އާދެ، މިހާ ހިސާބުން މިރޭވެސް ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މާސްޓަރ އިބްރާހިމް، އުފައްދާ ހުށަހެޅީ އަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.